আল্লায় আঁর নবীরে চারগো বেটা দিয়ে, চাইরগো বেটা আল্লায় তুলি ফেলাইবো। নবী অলর হাছে আল্লাহ আসমানত্তুন দুয়ো উজির ফাটায়, وزيران في السماء ووزيران في الأرض। আঁর নবীল্লাই আসমানত্তুন দুয়ো উজির ফাটাইয়ে। উগ্গো খাদেমে মুস্তফা জিবরাইল আলাইহিস সালাম, আর উগ্গো খাদেমে মুস্তফা মিকাইল আলাইহিস সালাম। বড় গরি হঅ। ও জিবরাইল, তুঁই আদম নবীত্তুন ঈসা নবীর হাছে 103 কিতাব লই তুঁই হবার গিয়ো, হদে মাত্র 700 বার। আর আঁর নবীর 63 বছর হায়াতর ভিতরে, ও জিবরাইল, তুঁই হবার আইস্যো? আঁই মদিনাওয়ালা রসুলর কদমত আল্লাহর পক্ষত্তুন আঁই 24,000 বার আইস্যে। হঅ হাজার বার? 24 হন, হঅ হাজার? 24,000। ও জিবরাইল, এতবার কিল্লাই গেইয়্যো দে? হদে যতবার গেইয়্যি قبل قدميه। আঁর নবীর কদমত চুম দি, যে নবী ন অইলে কায়নাতর কিছু ন অইতো। যেই নবীর লকব ইয়াসিন, যেই নবীর লকব মুজাম্মিল, যেই নবীর লকব মুদ্দাসসির, যেই নবীর লকব তাহা, যেই নবীর শান إنا أعطيناك الكوثر, যেই নবীর আজমত ألم نشرح لك صدرك, যেই নবীর হুরমত وما أرسلناك إلا رحمة للعالمين, সেই নবী শামসুদ্দোহা, বদরুদ্দুজা, নুরুল হুদা, নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লামর রওজায়ে আতহার সোনার মদিনাত জানাই লক্ষ কোটি সালাতু সালাম। আবারও একবার মোহব্বতের আওয়াজে ফরন আলহামদুলিল্লাহ। আগরকার মা বাফরে ফোয়াছা কদমত চুম দিতো, চেয়ারার মিক্কা চাইতো। ঘরত্তুন বাইর অইতে মা বাফরে হইয়েরে বাইর অইতো, যে কারণে তোঁয়ারা মুরব্বি অল আল্লাহ মা বাফর দোয়ার বদৌলতে এহনো ফইজ্জন্ত আমন আমান সালামতি রাইখ্যে, ঠিক কিনা? এহন বর্তমান প্রেক্ষাপট আতাই চঅ, জোয়ান জোয়ান ফোয়া ঘরত্তুন বাইর অইতে মা বাফরে ন মাতায়, মা বাফরে ন হয়, যে কারণে R15 লই বাইর অইয়্যে, R16 ওই ঠেগর তলে ঢুকি মাথা ও তেতা বানাই ফেলাইয়্যে, ঠিক না? ন মাতের, ঠিক না? এত্তে ঘরত্তুন বাইর অইতে, "ও বাবা, আঁই আমান বাজার যাইর।" ইয়ান হইলে মা বাফর মুখদি শব্দ বাইর অইতো, "ফি আমানিল্লাহ।" এহনর ফোয়াছা বন্ধু হদুন বানাইয়্যে দে, ইতে বন্ধু এহন বাইর অ। বন্ধুর মিক্কা এনে হন মতে মা বাফরে ন মাতাই গটগটাই নিলি গিয়ে গই। হদ্দুর যাই এই বন্ধুর আতর মধ্যে হাই ফেলাইয়্যে ছুরি, গেইয়্যে মরি। যে কারণে সমাজত শান্তি নাই। এহন তুঁই হিন্দু ফারাত যঅ, ইতারার ভিতর একতা আর শান্তি আছে। বৌদ্ধ ফারাত যঅ, ইতারার ভিতর একতা এবং শান্তি আছে। খ্রিস্টান ফারাত যঅ, একতা এবং শান্তি আছে। খ্রিস্টান আর ইহুদি, ইসরায়েল এবং আমেরিকা, ইতারার ভিতর একতা এবং শান্তি। কিন্তু ইসলাম শান্তির ধর্ম, ইসলাম মানবতার ধর্ম, ইসলাম শৃঙ্খলার ধর্ম, ইসলাম সাম্যতার ধর্ম, ইসলাম বদান্যতার ধর্ম, ইসলাম শিষ্টাচারিতার ধর্ম, ইসলাম মানবতার ধর্ম। এই ইসলাম অনুসরণ গরইয়া মুসলমানর সমাজত এহন শান্তি নাই হইলে চলে, ঠিক কিনা? আর এক্কানা মাতো। মুসলমানর ঘরত আছে না শান্তি? ভাইয়ে ভাইয়ে মিল আছে না? বাফে ফুতে মিল আছে না? বউ জামাইয়ে মিল আছে না? খালতো ভাই মামাতো ভাই মিল আছে না? এই, তোঁয়ারা মুরব্বি অল সামনে আইয়ো, ফোয়াছারে এই একদম মাঝখান দি দো, উন ওয়াজ বুঝতো আইস্যে না ওয়া। উন আঁর এক উগ্গো লডি, উন আইস্যে দে উগ্গো উগ্গো ফোট্টা দিবো, উনগুন নিবো। ইতারা কি ওয়াজ বুঝিবো, হতা হইবো, উনরে দিবা দে মাঝখান দি। তোঁয়ারা বুড়া থাকতে সামনে দি, নবী হদে আগর হাতারত বইলে সওয়াব বেশ। ইয়া দে দে তোঁয়ারা আইট্টা বইসে ফিছে দি যও দে। আর মাতিবি নি তোরা? হতা হবি নি? উন ফোয়া বালা। যিবে যিবে হতা হইতো নিবে, আঁই যাইবার সময় আঁত্তুন উগ্গো উগ্গো বকশিস লই যাইস। আর যিবে হতা হবি, ইতারে আলগা ধরি ফরে ঠেলাই দিয়ো। এলা তোরা ভাবি চা হন্নান গরিবি। একবার দরুদ শরীফ পড়ো। সালাতুন ইয়া এনে হইত দেরি, ফোয়ালর তো দোষ নাই। এতিয়ার মা জননী তারা সন্তান ফেডত লই কোরআন শরীফ পড়্যে, দরুদ শরীফ পড়্যে, নাত উইন্যি, মাহফিল অইলে হান লাগাই দি উইন্যি, কোরআন শরীফ ফরি ন ফাইল্লে শুইন্যি, এতাল্লাই এতিয়ার তোঁয়ারা মা বাফর ফেডত থাইকতে মা বাফে এগিন শুইন্যি দে, তোঁয়ারাত্তুন মাহফিল বালা লার, নামাজ বালা লার, মসজিদ বালা লার, কোরআন বালা লার, নাত বালা লার। আর এহনর ফোয়াল তো ফেডত লই লই ডন ডন ডন, মার্কারে, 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 মার্কারে তো দূরের। হিন্দি গান, বাংলা গান, ঝুম্মর গান, সাম্মর গান, আতাইয়ে, সুবীর নন্দীর গান উনি উনি ফোয়া যেতে ফেডত লই ফোয়ায় একবার ঠ্যাঙে ইন্দি মার লাথি, একবার ইন্দি। তুন দুনিয়াত আইলি, মাহফিলত হ বালা হাজর মধ্যে বইস্তো ন, উনরে ওই শয়তানে হাজে বুদে কিয়া? উনরে হাজা, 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 হাজা ওই, উনরে শুধু মাহফিল বিলম্ব গরিবাল্লাই, মাহফিল ক্ষতি গরিবার চেষ্টা গরিবো দে। ইন ফোয়ার দোষ ন, গোড়ার দোষ। এতাল্লাই সিটিং গেট বালা লই আঁডিলি হাই বাট্টার ফান। অমানষর লই আঁডিলি। তোঁয়ারা ন জানো ফান লার। ইন সিটিংগে ভাষা। এ মোমেন, সরওয়ারে কায়নাত শামসুদ্দোহা সাল্লাল্লাহু তাআলা আলাইহি ওয়াসাল্লাম হাদিসে পাকত এলান গরের। মুমিনু, যেই হাদিসে পাক এক এক সময় এক এক বিষয়ে আলোচনা চলে। আঁর নবী হদ্দে, উম্মত শুনো, সায়াতি আখিরুজ জামানি মিন উম্মতি ইউহিব্বুনাল খামসা ওয়া ইয়ানসাউনাল খামস। উম্মত শুনো, কিয়ামতর আগে আগে এন এক্কান জমানা আইবো, এন উগ্গো যুগ আইবো, যেই জমানাত আঁর উম্মত অলে ফাঁচকান জিনিসরে ভালোবাসতো যায়, ফাঁচকান জিনিসরে বেমালুম ভুলি যাইবো। আয় হায়, আঁর নবী যেত্তে আলোচনা গইত্তো, তোঁয়ারা তো মানুষ বেশির মধ্যে 300, 400, 500 অইবে দে, কিন্তু আল্লাহ আঁর নবীর ঘরত চারগো বেটা দিয়িল, চারুয়া বেটারে তুলি ফেলাইয়ে দে, মুনাফেক অলে আঁর নবীরে যেত্তে আবতার মুহাম্মদ নির্বংশ নবী হই ডাইক্কে, আঁর নবী পেরেশান যেত্তে অইয়ে, আল্লায় আঁর নবীর কদমত, আঁর নবীর দরবারত, আঁর নবীর হাছে খাদেমে জিব্রাইলর মাধ্যমে উগ্গো ছোড মিক্কা সূরা ফাটাই, ইবার নাম সূরাতুল কাউসার। আর এক্কানা বড় গরি, বাপ ভাই অল, এন্ডে যুদি গাল খুলি আল্লার তারিফ গরি ন ফারো, কবরর ভিতর গরিবা দে না? ও বুড়া বাপ, তোঁয়ার লই তুঁই যাইবা দে, তোঁয়ার লই ফোয়া যাইতো ন, বউ যাইতো ন, আঁর দাদি যাইতো ন, আঁর চাচি যাইতো ন। ও জোয়ান ফোয়া, তোঁয়ার লই তুঁই যাইবা দে, বন্ধু যিবারে ডাকে বুয়াইয়ো, বন্ধু যাইতো ন, ভাই যাইতো ন, নাই নাই কেউ যাইতো ন। এতল্লা কোরআনে হদ্দে, কু আনফুসাকুম, আগে তুঁই বাঁচো, বড় গরি হও। আর এক্কানা, নবীর মিলাদত বই একবার সুবহানাল্লাহ ফইজ্জো দে। আঁর নবীয়ে হদ্দে 500 বছর রাস্তা সমান সওয়াব আল্লাহ দান গরিবো। জমিনত্তুন প্রথম আসমান 500 বছরর রাস্তা। একবার যদি মন খুলি আল্লাহর তারিফ সুবহানাল্লাহ ফইজ্জো দে, আল্লাহ তোর আমলনামাত এতাক্কিন সওয়াব দি দিবো। আর এক্কানা হঅ না। মোমেন, ও মন লাগাও। আঁর নবী ডাক দিয়ে উম্মত। আল্লায় আঁর নবীরে চারগো বেটা দিয়ে, চাইরগো বেটা আল্লায় তুলি ফেলাইবো। নবী অলর হাছে আল্লাহ আসমানত্তুন দুয়ো উজির ফাটায়, উজিরানে ফিস সামা ওয়া উজিরানে ফিল আরদ। আঁর নবীল্লাই আসমানত্তুন দুয়ো উজির ফাটাইয়্যে। উগ্গো খাদেমে মুস্তাফা জিবরাইল আলাইহিস সালাম, আর উগ্গো খাদেমে মুস্তাফা মিকাইল আলাইহিস সালাম। বড় গরি হঅ। আর এক্কানা হঅ না। ও জিবরাইল, তুঁই আদম নবীত্তুন ঈসা নবীর হাছে 103 কিতাব লই তুঁই হবার গিয়ো? হদ্দে মাত্র 700 বার। আর আঁর নবীর 63 বছর হায়াতর ভিতরে, ও জিবরাইল, তুঁই হবার আইস্যো? আঁই মদিনাওয়ালা রসুলর কদমত আল্লাহর পক্ষত্তুন আঁই 24,000 বার আইস্যে। আর এক্কানা হঅ না, হঅ হাজার বার? 24 হন, হঅ হাজার? 24,000। ও জিবরাইল, এতবার কিল্লাই গেইয়্যো দে? হদ্দে যতবার গেইয়্যি কব্বিল কদমাইহি, আঁর নবীর কদমত চুম দি। বড় গরি হঅ। আর এক্কানা হঅ। পিয়ারা হাজিরিন, মন লাগাও, হষ্ট নি হনো? শেষ গরি দিয়ুম না? শুরু তো ন গরি। আঁত্তুন তো হাইল লাগা সময় লাগে দে ফজরর নামাজ। আঁই যতক্ষণ আঁর খোরাক মিট্টো ন, অতক্ষণ চলে। আবার মানুষ ন ডাহি, আইবেল্লা ন হই। শুধু আওয়াজ ইবে একবার যিবার কলবত ঢুকিবো, লোয়ায় যেল্লে চুম্বক ফাইলে আকর্ষণ গরে, আওয়াজ ইবে একবার ঢুকিলে অইবো, ইবারে চুম্বকর মতো টানি লই আইবো। বড় গরি হঅ। আর এক্কানা। তোঁয়ারা আর একবার দরুদ শরীফ যদি ডঁর গরি ফরো, গালর গোস্ত হুঁয়াই ফরি যাইবো না? তোঁয়ারা ফইল্লে আঁই এক ঢুক ইঞ্জিলর তেল চা হাইলে অনে গুস্সা লাইবো না? হই বুলি হাইদ্দে এরি। নইলে আঁরা যদি ন হই চা কেনে হাই, এত হইবো দে দেহন না? মুলাইয়া চা টানের। আর আঁরারে হইতে দিয়ে, হইতে দিয়ে। ইয়া আঁই চা হাইদ্দি হই বুলি হাই। আঁই হাইয়ুম, তোঁয়ারা ফরিবে। যিতে ইয়ান লইয়েরে হতা ইতার গালর মধ্যে সুপার গ্লু দি ফেলায়। হতা হইবার সুযোগ। তরি ফরো, সালাতুন ইয়া। কার লাগিয়া কান্দো রে মা, কার। নাত ফইল্লে হনো অসুবিধা আছে না? নাত উন হনো কি বাংলা গান নি হনো? কেউ হনো গান টান বলে হনো আসলে গান। ইবা অইলদে নবীর প্রেমর গান। ইবা গাই গাই গেলে কবর ইবা জন্নত অইবো। আর জুম্পালিকা জামার জামার ইবা উনি উনি গেলে জাহান্নামর ফেরেশতা মারিবো দে গুমুর গুমুর গরি, ঠিক না? এলা যিবা গান উনতো চাইতে গান উনক গই, আঁরা নাত গাইয়ুম দে। ফরনা, কার লাগিয়া কান্দো রে মন কার, কেউ তো তোমার আপন হবে না, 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 যে জন হবে, যে জন হবে আপনা, যে জন হবে আপনা, এ দুনিয়ায় আপন জনা আজকে আছে কালকে নাই। দয়ার নবী, মায়ার নবী আপন সদায়, দয়ার নবী আপন, এমন আপনা নবী যার নাই তুলনা, যে জন হবে সেই তো মদিনা, বলেন যে জন হবে। নবীর লই হনিকার লই তুলনা আছে না? আল্লাহ আঁরারে আঁর নবীর আশেক হিসেবে কবুল গরক, গোলাম হিসেবে কবুল গরক। মোমেন, আঁর নবীর চার বেটার ইন্তেকাল, নবীরে আবতার মুহাম্মদ ডাকিয়েরে নবীর শানত আঘাত দি, মুনাফেক আস ইবনে ওয়াইল সাহমি ডাগদি আঁরার আখতারুল মাদ্রাসা আছে, এন্ডে তফসিরে জালালাইন শরীফ ফড়ায়, আল্লামা জালালউদ্দিন সুয়ুতির কিতাব, আবার তফসিরে জালালাইনর হাশিয়া, হাশিয়াতুস সাফি আলা তাফসিরিল জালালাইন, লেখক আল্লামা আহমদ ইবনে মুহাম্মাদুস সাফি আল মালিকি আল মিসরি। 4 নম্বর খণ্ড, ইয়ত্তুন খুলিয়ো চাইত ফারিবা, 559, 60, 61 নং পৃষ্ঠার ঢুকো। আঁর নবীরে আবতার মুহাম্মদ নির্বংশ নবী যেত্তে ডাইক্কে, আঁর নবীর চেহারা পেরেশান মলিন অইয়্যে। আল্লাহ হঅদে, জিবরাইল, যঅ, এই জীবনত আঁত্তুন কিছু ন লার, আঁর কলবে প্রতিটা ক্ষেত্রে আঁই শুধু নবী নবী পাগল। কিয়া? নবী ছাড়া নাই জানো দুনিয়া, নবী মোদের নয়ন মণি, নবী গলার, নবী ছাড়া নাই। নবী ছাড়া হনো সাহারা, হনো সাহারা। হনিকে ডাইরেক্ট জন্নাত দিলিও, ডাইরেক্ট জন্নাতত হনিকে ন যাইয়ো। কিয়া, আল্লাহ ডাইরেক্ট জন্নাত দিয়ে দে আঁর নবীরে। তে আঁর নবীয়ে যিবারে দে, ইবা যাইবো দে জন্নাতত। বড় গরি হঅ। আর এক্কানা হঅ না। হারাফ লানি হনো? তো আঁর নবী শামসুদ্দোহা সূরাতুল কাউসার ফইজ্জে, চেহারা সুন্দর অই গিয়ে। আঁর নবী, ও সাহাবী অল, আল্লাহ আঁরে উগ্গা সূরা নাজিল গরি গিয়ে, ইবার নাম সূরাতুল কাউসার। তোঁয়ারা আঁর নবী বেশান ন ফইল্লো। হঅদে, তোঁয়ারা কাউসার কিয়ান জানো না? সাহাবীত্তুন আঁর নবীয়ে যতবার প্রশ্ন গইত্তো, অতবার সাহাবী অলর উত্তর এক্কান অইতো, "ওয়াল্লাহু আ'লামু ওয়া রাসূলুহু", আল্লাহ এবং রসুল ভালা জানে। বড় গরি হঅ। আর এক্কানা। আল্লাহ খালেক, আঁর নবী মখলুক। আল্লাহ দইয়্যে, আঁর নবী বন্টন গরইয়্যে। এতাল্লাই সাহাবী অলর আকিদা, নবীরে আল্লাহ এবং রসুল ভালা জানে। বড় গরি হঅ। আঁর নবী হঅদে হাউজে কাউসার, কাউসার ইবা জান্নাতর উগ্গা নহর, ইবার নাম হাউজে কাউসার। দুধত্তুনও সাদা, মধুত্তুনও মিডা, ঠান্ডাত্তুনও শুভ্র ঠান্ডা। কিয়ামতর মাঢত তোঁয়ারা যেত্তে নিসফুল উজুন হানর লতি ফইজ্জন্ত ঘামিবা 12 সূর্যর তাফত, ওই সময় তোঁয়ারারে হনিকে ফানি হাবইয়া থাইকতো ন, সাহায্য গরিয়া থাইকতো ন। ফাবিযালিকা ইস্তাগাসু বিআদম, সহিহ মুসলিমর হাদিস। আঁরা বিয়াগ্গুন আদম আলাইহিস সালামর হাছে যাইয়ুম, ও বাপ, তুঁই আদম আলাইহিস সালাম আঁরার বাপ ন না ওয়া? বাফর হাছে তো ফোয়া চাই, সাহায্য তোয়াই। আজকে কিয়ামতর মাঢত আঁর দুনিয়ার বউ, ফোয়া, মাইয়া, ভাই, বন্ধু, ইয়াউমা ইয়াফিরুল মারউ মিন আখিহি ওয়া উম্মিহি ওয়া আবিহি ওয়া সাহিবাতিহি ওয়া বানিহি। হনিকে আঁরে সাহায্য ন গরের। ও বাপ, আজি আঁরে এক্কানা সাহায্য গরন। ইবা অপারগতা স্বীকার গরিবো। সুম্মা বিমুসা, মুসা নবীর হাছে যাইবো, ইবা অপারগতা স্বীকার গরিবো। জীবন যদি পরিবর্তন গরা ফরে নবীর আদর্শ ছাড়া হনো উপায়, নবীর আদর্শ যদি শিখিবার লাই চঅ, নবীর সাহাবী অলর আদর্শ গ্রহণ গরো। কিয়া? আঁর নবীর প্রথম ছাত্র যারা, এগুন সিদ্দিক আকবর, ফারুক আজম, উসমান জিন্নুরাইন, সমস্ত সাহাবী রসুল অল। বড় গরি হঅ। আর এক্কানা বড় গরি। কি আঁর নবী দুনিয়াত আইস্যে দে بعثت معلما, শিক্ষক রূপে। তই শিক্ষকে যারারে শিখাইয়্যে, এগুন সাহাবিয়ে রসুল। আঁর নবীর চার বেটার বিপরীতে আল্লায় হদ্দে, নবীরে, অনরে আঁই 1,24,000 সাহাবি দিই। এগুন তো শুধু মাল দিবো দে ন, জান দইয়্যে, মাল দইয়্যে। সাইয়্যেদুনা হানজালা বাসর ঘরর বউর মহব্বত ছাড়িয়েরে অনে মুস্তাফার কদমত নিজর সররে দ্বিখণ্ডিত গরিবো, বড় গরি হঅ। আর এক্কানা বড় গরি। সাইয়্যেদুনা ফারুকে আজম মেহরাবে মুস্তাফাত নামাজরত অবস্থাত শাহাদতর শরাব পান গরিবো। উসমান জিন্নুরাইন কোরআন তেলাওয়াতরত অবস্থায় শাহাদতর শরাব পান গরিবো। আর মুস্তাফার কইলজার ধন চাইর বেটার বিপরীতে যেই দুয়া ধনরে কবুল গইজ্জে, ইমামে হাসান আর ইমামে হুসাইন, ইমামে হুসাইনর রক্তর বদৌলতে কিয়ামত পর্যন্ত আকায়েদে আহলে সুন্নাত ওয়াল জামাত টিকি থাইবো দে, ঠিক কি না? আর এক্কানা হঅ। আহলে সুন্নাত ছাড়া আর হনো জান্নাতি দল নাই, হঅ না, হনো দল। যদি আহলে সুন্নাত ওয়াল জামাত ছাড়া হনিক্কা এনে জান্নাত দিতো চায়, ইবা শয়তানে জান্নাত দিবো দে, মুস্তাফার দেওয়া রব্বে করিমর অর্পণকৃত জান্নাত কেউ দিত ফাইত্তো ন, ঠিক কি না? আর এক্কানা হঅ। কারণ আল্লায় তো আঁর নবীরে বানাইয়্যে দে গোটা কায়নাতর রহমত গরি। সেই রহমতুল্লিল আলামিন নবীর আদর্শ, ফাঁচ ওয়াক্ত নামাজ ফরা ফরিবোই ফরিবো। নবীর আদর্শ কোরআন ফরন ফরিবোই ফরিবো। কিন্তু আফসোসর বিষয়, আঁর ঘরত কোরআন শরীফ আছে, সকালে কোরআন ফরইয়্যে, আঁর মসজিদ আছে, ফজরর নামাজত মুসল্লি নামাজ ফরইয়্যে নাই। কিন্তু শুক্রবারে আই ইমাম, মুয়াজ্জিন, খতিব, দুস্ত আদো হদন আছে না? সাপ্তাত ফাঁচ ওয়াক্ত আইবার হতাও নাই। শুক্রবার দিন আই টাইছ তুয়াই তুয়াই ইনকি বালুকা টিঁয়াউন ফিরি লইবে দে না। এক্কেত হই ইমাম মুয়াজ্জিনরে গুতাগুতি গরে দে হদন আছে না নাই? এগুন বিয়াগ্গুন হার বন্ধু? শয়তানর, হঅ না। আল্লায় আঁরারে এত্তুন বাঁচিবার লাই তৌফিক দঅক। আকায়েদে আহলে সুন্নাত ওয়াল জামাতর খেদমত গরিবার লাই তৌফিক দঅক। আঁই অসমাপ্ত আলোচনা আঁই শেষ গরি, আঁর বাজির। কারণ ইয়ান তো ইবার বাপ। কারণ আঁই সর্বপ্রথম বোয়ালখালী ঢুক্কি দি 2006, বাজি ন? 2006। আবু সুফিয়ান আবেদী আল কাদেরী নুয়াই আঁর হদ্দে ফুত, হন্ডে আঁর বাজি আছি, হদ্দে চলি আইয়্যো। এই এদিনে 4.5 ঘন্টা ধৈর্য্যেদি মাহফিল আঁর বাজিয়ে দোয়া গইজ্জে দে, আত বুলাই দিয়ে দে। এদিনেত্তুন বোয়ালখালীর এন হনো উডন নাই দি যেন্ডে আঁই ন যাই। গোটা বোয়ালখালীর উডনে উডনে, উডনে উডনে বিয়াগ্গিনর একমাত্র উসিলা আঁর বাজি। কারণ ইবা ফানাফির রসুল মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলার ফানা। তে আঁই তো ইবারও দিওয়ানা। যে হারনে বাজি যেত্তে আইগিয়্যি আর ওয়াজ ন, এহন ওয়াজ শিখিবার আঁরার বয়স। আঁরা ওয়াজ উনিয়েরে শিখি দি। আল্লায় আঁরা বিয়াগ্গুনরে এলমে নাফে অর্জন গরিবার লাই তৌফিক দঅক। আকায়েদে আহলে সুন্নতর খেদমত আঞ্জাম দিবার তৌফিক দঅক। বাপ ভাইয়ল, মা বাপ তালি কদম চুম দঅ, চেয়ারা চঅ, ঘরত্তুন বাইর অইতে মা বাফরে হই বাইর অইয়্যো। মুখত্তুন একবার ফি আমানিল্লাহ বাইর গরিত ফারনি চাইয়্যো। একবার বাইর গরি দিয়্যি, পৃথিবীর এক প্রান্তত্তুন আরেক প্রান্ত যঅ। যতক্ষণ মা বাফর বুকুত ন আইবি, অতক্ষণ তোর জিম্মা খোদার হাতত, বড় গরি হন। আর আল আলিমু আল আমিলু বিল ইলমি, এই হক্কানি আলেম। এলমও আছে, আমলও আছে। চোগত নবী আছে, কলবত নবী আছে। যিবার লই মদিনাওয়ালার লই সম্পর্ক, ইমান রাহ, ইবার লই মদিনাওয়ালার লই হাশর অইবো। আর তোঁয়ারার লই যদি বাজান তথা সুন্নি আলেমর লই সম্পর্ক অয়, ইমান রাহ, আঁরার লই মদিনাওয়ালার লই হাশর অইবো, বড় গরি হঅ। আমিন, আমিন। আজের মাহফিল আল্লাহ কবুল গরুক, আমিন। ওয়া মা আলাইনা ইল্লাল বালাগ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।